왔어. 오케이. 아유, 왔어. 나도 왔어. 야. 야지 뭐, 괜찮은데. 난 멀리서 보아서. 커? 큰 거 같아. 아니, 얼마냐? 내 꿈도 만만치 않은데. 50 이상은 되겠는데. 50이 나와. 좀 풀어줘요. 나온다. 뭐야, 이거? 와, 조상체라는. 조상체야? 예. 맞았어. 아이, 그런 뻔 하느라고. 아니, 그거 때문에 지금. 그거 올리면 빨리 올려야 돼. 괜찮아. 난 가면 되니까. 아니, 실제 도와줘야 될 것 같아. 닭살까지는 아닌 것 같은데. 닭살도 준비해볼게요. 어우씨. 만만치 않은데? 방어가 안 해도 존나 큰 거다, 그죠? 방어. 내 좀 이상해서 이게 옆으로 치더라고. 좀 이상하다 했는데. 이거 베이트 빅이 기대가 너무 약해. 하는 건데도 원래 그래요. 베이트는. 안 보여. 천천히 달려가면서 놓치지 말고 천천히 감지 마요. 들어서 감고 그래요. 놓치면 안 돼. 이거 50 이상이고 50 이상은 내가 60 이상 될 것 같은데 그 다음 80 정도 되지 않겠어요? 못해도? 이 정도면? 천재님이 장난 써야 될 것 같아. 와, 씨. 고기는 맞죠? 고기 맞죠. 배터리, 씨. 이거 올려 진짜 보여? 야, 성공. 무슨 얼굴로 봐야 돼? 확실해. 안 나오네. 아까 그걸로 물었잖아, 그죠? 네. 아이씨, 약한데? 흘리는데? 존나 부담스러운데, 또. 놓치면 또 시키네. 매다? 왜 이렇게 안 보이나? 천천히. 오래 가도 돼. 놓치기만 하면 돼. 대가리 안 들어갈 것 같은데, 이거. 그죠? 천천히. 놓치면 안 돼. 대공하고 존나 들어야 되는 거 아니야? 시원해. 뭐야, 아직도. 보인다. 와, 씨. 크다. 크다. 추위에만 보여. 추위. 이거 되기가 하나, 이거. 고기도 고기인데, 카메라 좀. 아니, 놔두면 안 돼. 들어오서 이거 안 돼. 한번 놓쳐. 와, 존나 크다. 매달 될것 같아. 지금. 잠깐 찍어야 되는데. 야마, 이거 안 돼. 이거 찍도 없고. 이거 없잖아, 이거. 안 돼. 천천히. 웃지 말고. 와, 대기. 살짝. 이거 찍도 없으면 안 돼, 이거. 찍도 안 하고. 너무 그 사이즈 비슷해요. 그 사이즈 비슷하다고? 이거 맞아요. 최소 80.
다시 생각해봐도. 뭘 여기서 못 봤어. 이렇게 못 봤는데. 야, 저게 뒤에 시계. 힘이더 끌렸거든, 아까? 힘이더, 그래. 와, 씨가 안, 힘이 없어가지고, 놓지 못하니. 와, 씨발. 올라온다. 와, 이걸. 그렇지 않아? 아이, 씨발, 존나 부담스럽다. 이거, 씨. 감지 마, 그냥 들어. 난 하겠는데? 그니까. 아, 존나. 딱 올라오면 바로 찍어버릴게요. 이게 드래기 풀리는 게 무게 때문에 못 올린 거야. 조금만 더 다시 올라와야지. 어우, 안 돼. 일단 뒷면은 남겼어. 저기 형. 나가라 그래. 와, 씨. 대박, 씨. 놓치면 안 돼. 어? 나를 찍으라고. 네. 대박. 눈을 보면 안 돼. 내가 뒤에서 찍을 거예요. 카메라 나. 네? 나를. 예, 보고 있어요, 거기. 보고 있어. 아니야. 자. 됐네. 천천히. 안 돼, 놓치면 안 돼. 이렇게 털면 안 돼. 와, 씨. 또 이제 큰 거 사야 된다니까. 저거 안 돼. 씨뿔이 잘못했어. 너무 들지 마. 너무 세게 하면 빠져, 그러면. 끌려가는 대로 힘 빼. 무서워. 이게 내 무게 때문에. 어쩔 수 없어. 힘을 다 빼가지고 올라오면 얘기하고 촬영하고 있으니까 내가 무게 때문에 잡았는데. 천천히 손 올려야 돼. 놓치지 않으면 돼. 다음 막 안 돼. 얼마큼 올라왔어? 한 2m 나갔나? 괜찮아. 먼 바다라 여기서. 다행히 배가 일로 가는 거지. 씨발 졸로 들어갔으면 조돌보여다. 쇼크로드가 문제가 아니라 여기 그게 문제란 말이지. 지금 바늘이 완전히 지금 삼켰으면 모르겠다만 두 개 다 먹었으면 좋겠다. 줄은 괜찮아. 조금만 물속에 올랐어도 그러면 내가 찍으면 낙대 주고 바로 내려와요. 알죠? 내려갈까? 지금 한 대로 내려와봐. 천천히 내려와봐요. 이 켜진 거 맞죠? 여기 화면 나와야 되는 거 아니야? 아니 올로 와서 반할까봐 그러죠 저번처럼.
이거 안 빠지겠지? 내가 뭐 건드렸는데. 아이고, 여기 화면 들어왔어. 뭐? 여기 화면 들어왔어요, 일로. 저는 다시 누르면 돼요? 눌렀어요? 아니, 그냥 나도. 네, 14분. 위에, 뭐야, 표시가 나와요? 밑에 표시가 나와? 밑에 시간이 가고 있어요. 14분 43초, 43초. 이것도 들고 있으려고. 턱 치고. 이거 고개에 싹 돌려야겠다. 오늘은 그냥 고개만. 야, 지금 10분 이상 버티고 있는, 야, 이제 떨렸다, 다시. 내놓고. 와, 씨발. 여기부터 했었어. 아. 뭐요, 죽었나, 씨. 카메라 찍혔으려나, 아까? 일년에 한 마리씩 하네. 보인다. 오, 움직였어, 저기. 서로 돌고 있어. 네, 서로 돌고 있어. 가만히. 아, 존나 부담된다, 씨발. 온다. 대가리를 그래도 돌릴 수 없어. 야, 여기까지는 안 나오겠다. 여기까지 안 나오겠나? 나올 것 같기도 하고. 아, 씨발. 어디 내려가요? 온다. 동지다. 여기도 힘 빠졌어. 오케이! 찍혔어. 이제 세상을 지금. 와, 큰거 같은데, 내가 봤을 때. 들어올게. 와! 잘 찍어. 찍어. 아! 씨, 된 거. 와, 세버리다, 와, 이거 안 쳐주면 못해 보인다. 이거 보다 알겠다. 하네. 와. 와, 씨. 이거 찍혀줘. 와. 분나무고, 씨. 와, 씨, 죽겠다, 이거. 피나가 뺑겨야겠다. 그죠? 응. 야, 저로 가. 이거 한 번 누르면 화면 나오지 않아? 그냥 나오고 있어. 나오고 있어. 나는 됐어. 한 돌려. 예. 또 한 번씩 나오고. 오케이. 사진 진짜.